Sangrong salo Rajakhor Aguli IJM Sakham Nokni Conference Hall nogo khlaijakha ASHA employee rokno borom yapharmani kaisa panda. Pandao narwai okra wngwi manjakha AMC ni Mayor MLA Deepak Majumdar no khobwi tei kubun adongrok. Asalni pandao kok sanani thangwi AMC ni Mayor MLA Deepak Majumdar sakha, sakhamni sep sapno twiwi lukurokno saiman rwnani samung wngkha ASHA employee rokni hwnwi. Aboni yagulo teibo sakha, khoroksa hamjwk pregnant wngmani simi chengwi borokno kaham sakhamni kok saimanani samung khlaio ASHA rok. Kaham samung khlaimani bagwi asalo West Tripura hangkorni khorokba ASHA employee tei khoroktham ASHA facilitator no borom yapharjakha. Borokni samungno borom yapharmani bisingtwino bwskangni salo teibo kaham khlaiwi samung khlainai hwnwi kobongmung narwkha Mayor MLA Deepak Majumdar. স্বাস্থ্য পরিষেবা জন্ম থেকে মৃত্যু অবধি একজন নাগরিককে বা একটা পরিবারের কাছে পৌঁছে দেওয়া কাজটা যারা করেন, এখানে আলোচনা যারা পূর্বী বক্তা রেখেছেন, আমিও জানি যে আশা যারা বোনরা, আশা কর্মীরা এবং আশা ফেসিলিটেটর যে কাজগুলি করেন, যার জন্য যারা আমরা সুস্থ সবলভাবে আজ এই সমাজে থাকতে পারছি। আমাদের স্বাস্থ্য পরিষেবা, আমাদের সরকারের যে সকল কর্মসূচি বা যে সুযোগ সুবিধাগুলি একদম অন্তিম ব্যক্তি পর্যন্ত আমাদের প্রতিটি ঘরে পৌঁছানোর কাজ কিন্তু সারা রাজ্যে আশা কর্মীরা এবং আশা ফেসিলিটেটররা এই কাজগুলি দেখেন। মূলত পাঁচটি বিষয়ের উপর তারা কাজ করেন, সাতটা কাজই করেন, বিভিন্ন বিভাগের কাজও তারা করে থাকেন। শুধু স্বাস্থ্য পরিষেবার ক্ষেত্রে তারা যে কাজগুলি করেন, পাশাপাশি অন্যান্য দপ্তর অনেকগুলি কাজগুলি তারা করে থাকেন। আমি জানি, আমরা এটা সব উপলব্ধিও করি, বিভিন্ন ক্ষেত্রে ওদের সহযোগিতা আমরা পাই। বিশেষ করে আমি বলবো যে কোনো বাড়ির শিশুদের কোনো বিষয়ে স্বাস্থ্য পরিষেবা প্রদান ক্ষেত্রে তাদের একটা বিশেষ ভূমিকা থাকে। গর্ভবতী মহিলাদের তাদের খোঁজ নেওয়া, তাদেরকে স্বাস্থ্য পরিষেবা প্রদান করা এবং সুস্থ রাখার কাজটাও তারা করে থাকেন। এবং বিভিন্ন মানুষ সচেতন করা, অনেক সময় টিবি রোগে আক্রান্ত যারা, সেসব রোগীকে সুস্থ করে তোলা বা সরকারি স্বাস্থ্য বিভাগের নজরে আনা এবং যারা নতুন বিবাহিত, যারা দম্পতিরা আছেন, তাদের সম্বন্ধে জানকারি দেওয়া সরকারের কাছে এবং তাদের সমস্ত বিষয়টা পরবর্তী পর্যন্ত লক্ষ্য রাখা আশা কর্মীদের কাজ এবং আশা কর্মীরা এই কাজগুলি সুন্দরভাবে করে তাদের সহযোগিতা করার জন্য আশা ফেসিলিটেটরদের কাজ করে থাকেন। কিন্তু অনেকগুলি বিষয়ে দেখা গেছে যে গ্রামীণ স্বাস্থ্য এবং পুষ্টি বিষয়েও তারা আলোচনা করে, সতর্ক করে, সচেতন করে এই সুযোগগুলি তাদেরকে পৌঁছে দেওয়ার কাজটা তারা করেন, যেটা সরকারের স্বাস্থ্য দপ্তর থেকে বা বিভিন্ন বিভাগ থেকে যে উদ্যোগগুলি গ্রহণ করা হয় তাদেরকে পৌঁছে দেওয়ার কাজটা তারা করেন। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang.